తెలుసుకోబోయేది ఎవరి గురించో తెలుసా? ఎవరి గురించి? హిప్పో అని నీటి గుర్రం గురించి. హిప్పోకి డాన్స్ చేయడం అన్న అందరితో కలిసి ఉత్సాహంగా గడపడం అంటే చాలా ఇష్టం. మరి ఆలస్యం ఎందుకు? రండి చూద్దాం. హిప్పోకి డాన్స్ నేర్పిస్తానన్న పెన్నీ నెమలి రాకపోవడంతో హిప్పో తన ఇంటి నుంచి మెల్లిగా బయటకు వెళ్ళింది. ఆహా, ఎంత ఉల్లాసంగా ఉందో ఈ వాతావరణం. ఈ పచ్చడి గడ్డిపై నేను కొసేపు చిందులు వేస్తాను. పిల్లగాలి అల్లరి ఒళ్ళంతా గిల్లి నల్ల మబ్బు ఉరిమేనా. పిల్లగాలి అల్లరి ఒళ్ళంతా గిల్లి నల్ల మబ్బు ఉరిమేనా. పళ్ళెర్ర చేసి మెరుపై తరిమేనా. ఇళ్ళలన్నీ కరిగి చల్లుమంటూ ఉరికి మా కళ్ళలో వాకిళ్ళలో వివిధ వర్ణాల వయ్యారి జాన. అందమైన సిరివాన ముచ్చటగా మెరిసే సమయాన. అందరాని చంద్రుడైనా మా ఇంట్లో బంధువల్లే తిరిగేనా. హే, ఏమిటి నీ చిందులు? చూడు, నా ఒంటి నిండా పచ్చటి గడ్డి తునకలు పడుతున్నాయి. ఇంకెక్కడికన్నా వెళ్ళి డాన్స్ చేసుకోపో అని గడ్డిలో నిద్రపోతున్న గొంగళి పురుగు విసుక్కుంది. సరే నిస్తాం, అలాగే. ఇప్పుడు హిప్పో సెలయేరు ఒట్టుకు చేరుకుంది. ఈ సెలయేరు, చల్లని గాలి ఎంత హాయిగా ఉన్నాయో. ఇక్కడ నేను కొసేపు ఆడుకుంటాను. తకిట తదిని తాందాన హృదయ నయన జతుల గతుల తీవాన. తకిట తదిని తాందాన హృదయ నయన జతుల గతుల తీవాన. తడబడు అడుగుల తక్కని తారాన తడిసిన పెదవుల రేగిన రాగాన. తడబడు అడుగుల తప్పని తారాన. నువ్వు నన్ను తడుపుతున్నావు. చూడు, నా రెక్కలు తడిసిపోయాయి. అయ్యో, చూసుకోలేదు. నువ్వు ఇంకెక్కడికన్నా వెళ్ళి డాన్స్ చేసుకోపో అంటూ అక్కడే ఉన్న కింగ్ ఫిషర్ పక్షి అరిచింది. ఇప్పుడు హిప్పో పొలం వైపు వెళ్ళింది. పొలంలో తన కాళ్ళుని చేతులని గాలిలో తిప్పుతూ గిరగిరా తిరుగుతూ డాన్స్ చేస్తుంది. గట్టు దుమ్ములోన పోట్ల గిట్ట దూకినట్టు అమ్మ జాతరలో పోతరాజు ఊగినట్టు సొప్పులేసుకొని కర్ర సాము చేసినట్టు సొట్టు నీడలోన కుర్ర గుంపు కూడినట్టు ఎర్ర జొన్న రొట్టెలోన మిరప దొక్కు కలిపినట్టు. నా పాట చూడు, నా పాట చూడు, నా పాట చూడు. నాటు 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 తీర నాటు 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 కూర నాటు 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 పచ్చి మిరపలాగా పచ్చ నాటు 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 పిచ్చు పత్తిలాగా వెర్రి నాటు. హిప్పో, ఏంటిది? జాగ్రత్తగా డాన్స్ చేయి. నన్ను తన్నేదాన్ని తెలుసా? నేను నా పిల్లలకి స్నానం చేస్తున్నాను. పిల్లలకి స్నానం చేయిస్తున్న కుందేలంది. అయ్యో నిస్తాం, సంతోషంలో నేను చూసుకోలేదు. నన్ను క్షమించు. హిప్పో అక్కడే కొంచెం దూరంలో ఉన్న బురద మడుగులో తన బుజ్జి పొట్టతో అటు ఇటు దొల్లుతూ డాన్స్ చేస్తుంది.
ఎందుకు ఆపకూడదు? బదులుగా నువ్వు ఎందుకు ఉపయోగకరమైన పని చేయలేవు అని బకెట్లు మూస్తున్న గుర్రం హిప్పోని మందలించింది. హిప్పో విచారంగా బండపైన కూర్చుంది. కన్నీళ్లు దొర్లుతూ నేలపై పడ్డాయి. ఇంతలో హిప్పోకి సన్నని వైలిన్ వాయిస్ వినిపించింది. అక్కడ మిడత వైలిన్ వాయిస్తూ డాన్స్ చేస్తోంది. డాన్స్ చేస్తూ హిప్పో కాళ్ళ చుట్టూ తిరగసాగింది మిడత. అది చూసి అన్ని మర్చిపోయి మెల్లిగా అడుగులు వేస్తూ డాన్స్ చేయడం మొదలు పెట్టింది. హిప్పో స్నేహితురాలైన పెన్ని హిప్పోని వెతుక్కుంటూ వచ్చింది. క్షమించు మిత్రమా, కాస్త ఆలస్యమైంది. నిన్ను అనుకరిస్తూ వస్తున్నాను. పద, మనం కలిసి డాన్స్ చేద్దాం. రా నేస్తాం, మనము కలిసి చిందులు వేద్దాం అంటూ హిప్పో మిడత నెమ్మలి డాన్స్ చేయడం మొదలు పెట్టాయి. హిప్పో జరిగినవన్నీ మర్చిపోయి పెన్ని ఇంకా మిడతతో కలిసి డాన్స్ చేస్తోంది. బాధలు మర్చిపోవడం, సంతోషాన్ని గుర్తించడం ఆనందం అంటే. అవును నేస్తాం. సింగరాల పైరుల్లోన బంగారాలే పండగంట పాడాలి. నవ్వుల్లోన పొద్దులాగా జీవితాలే సాగాలంట ఆడాలి. సింగరాల పైరుల్లోన బంగారాలే పండగంట పాడాలి. నవ్వుల్లోన పొద్దులాగా జీవితాలే సాగాలంట ఆడాలి. శుభ్రం.